뭐 전국에 코 고시는 분들 정말 많으시죠? 실제로 제가 경험했던 거 혀하고 목젖 뭐 이런 게 떨려서 뭐 제가 골고 싶어 보는 것도 아닌데 참 많이 맞았어요. 단지 코 고는 이유 하나만으로 코골이 수술 뭐 어떻게 해야 되나 말아야 되나. 서울의 강남에 뭐 성형 이런 데도 많지만 약간 코골이 그런 데도 좀 수면 클리닉 뭐 이런 데가 좀 있었어요. 수면 다운 검사. 코골이 이거를 뭐 검사를 받든 뭐를 하든 간에 수면 다운 검사를 하게 돼 있어요. 잠잘 때 컨디션이 어떤지, 뭐 어떻게 행동하는지, 숨을 어떻게 쉬는지, 코를 얼마나 고는지 이런 거 다 체크하더라고요. 그 1박 2일 그러니까 저녁쯤에 와서 잠을 이제 병원에서 자고 뭐 오만감 막 붙이고 자요. 그래서 아침에 날 밝으면 이제 가면 되는데, 그리고 한 일주일이나 뒤에 찾아가면 이제 제 데이터 결과치 보고 이제 의사 선생님하고 상담을 해요. 이제 이때 제가 알았어요. 수면 무호흡증이 있었다고. 제가 지금까지 살아오면서 힘든 거는 코골이 때문에 힘든 거였지, 뭐 숨을 쉬고 안 쉬고는 뭐 제가 일단 자고 일어나니까 별로 그런 생각을 안 했어요. 아, 이제 나도 수술하면 달라지겠다. 남들처럼 이제 아무 때나 자도 되겠다. 눈치 안 보고 자도 되겠다. 이런 생각 했었죠. 수술 날짜가 됐어요. 뭐 다른 사람들은 저는 코도 하라고 제안 받았는데 돈이 너무 비싸서 코까지는 엄두를 못 냈어요. 1차적으로 제가 한 거는 일단 목젖을 잘라냈어요. 편도도 잘라내고 아랫니 밑으로 구멍을 파서 혀를 잡아 당겨놨어요. 일요일날 퇴원을 해서 이제 일요일날 출근을 했는데 말을 못 하겠는 거예요. 말을. 왜? 아직 회복을 안 했으니까. 낫지를 않았으니까. 난 말 안 하면서 일할 수 있겠구나 했는데, 이렇게 주변 사람들한테 얘기했는데 말하면 침 막 흐르고 여기 마비가 돼. 아직 회복이 안 돼서. 아무튼 뭐 그때 수술하고 회복하는 데까지는, 완전 회복하는 데까지는 한 2주 걸린 것 같아요. 한 2주? 뭐 한 일주일 정도 있으면은 어느 정도는 좀 가라앉고 한데, 한 2주 걸린 것 같은데 2주 동안 먹은 거도 거의 죽만 먹었어요. 넘김이 쉽지가 않으니까. 넘기기가 쉽지가 않으니까 죽 뭐 한 번 사놓고 뭐 나눠 먹고 먹는 게 힘들었으니까. 그래서 회복하고 나면 여기 살이 V라인 이렇게 살이 쏙 다 빠졌어요. 코골이 수술의 효과가 과연 있었나? 효과는 있었어요. 한 1년 정도는 효과를 본 것 같아요. 제가 수술해서 다 낫고 회복하고 이제 또 잘 못 먹다 보니까 체중도 감량이 좀 생기고 이러다 보니까 자연적으로 목에도 살이 덜 쪘겠죠? 코를 안 골게 됐어요. 스트레스를 많이 받았어요. 먹고 사는 거에 대해서. 그 다음에 뭐 좀 개인적으로 좀 어려운 부분도 몇 가지 있었고. 그러다 보니까 말짱 도루묵이죠. 수술했는 게 이제 효과가 없어지기 시작했어요. 왜? 다시 이게 나이가 들면서 이거 처지는 것도 있는 것 같고, 수술 효과가 완전 이제 다시 제자리로 갔어요. 이제는 또 자면 또 코 고는 거예요. 물론 과거보다는 덜 하겠지만은 어느 정도 그래도 남한테 뒤처지지 않을 만큼 골았어요. 그래서 그때 딱 느낀 건, 돈 아깝다. 든 비용이 아직도 머릿속에 기억나는데 670만원 줬어요. 지속 가능한 시간은 불과 1년이었다는 거. 그래서 만약에 지금 코골이 때문에 좀 심각하게 고민하시는 분들은 코골이 수술을 조금 생각해 보세요. 만약에 코골이 수술해서 뭐 200% 효과를 볼 수도 있겠지만 저같이 관리도 잘 못하고 이러다 보면 얼마나 돈 아깝습니까? 진짜 힘들기만 한 것 같아요. 몸도 힘들고 금전적으로도 힘들고. 그 수술은 무리해서도 하지 마시고 저는 좀 비추천합니다. 그때 제가 코골이 수술을 상담하러 갔을 때 처음 얘기 들었던 게, 제가 제일 나중에는 제가 소개를 해드릴 건데, 양압기에 대해서도 추천을 하셨어요. 양압기가 뭐냐면, 뭐 고민 많이 하시고 찾아보신 분들은 아시겠지만, 요거 산소 마스크처럼 요 코를 딱 들고 잘 때마다 요거 마스크 쓰고 자는 거예요.
요거 뭐지 호수가 이렇게 있어서 기계가 있고 호수가 있어서 마스크 이렇게 쓰면서 이렇게 자는 거예요. 그래서 저는 그때 어떤 생각을 했냐면 아 그냥 완벽하게 수술해서 낫고 치아프지 뭐 이거 양압기 같은 거 주량스럽게 끼고 이거 어떻게 평생을 이렇게 살아 이런 생각 좀 했었거든요. 그래서 제가 결정한 게 수술이었고 수술 결과 좋았던 건 잠시였고 또 다시 원래대로 원상복구가 되었다는 거. 그래서 지금 심각하게 고민하시는 분들은 저는 하지 마라고 말씀드릴 것 같아요. 만약 제 친한 친구가 그런 걸 고민한다고 해도 저는 하지 마라고 말씀드릴 것 같아요. 이건 순전히 저의 경험상 말씀드리는 거지 뭐 제가 전체가 다 맞다는 건 아니에요. 뭐 원상복구 되다 보니까 회사 생활하면 야유회라도 가고 여행이라도 가면 결혼해서도 시끄럽다고 뭐 이런 고민들이 또 고양이 알러지가 있네. 제가 알러지를 발견하고 나중에 알게 된 그 수면 무호흡증 자다가 안녕할 수 있는 거 정말 수면의 질이 천식이 오게 됐어요. 양압기라는 걸 알게 됐어요.